만성기관지염, 만성기관지염 시소탕에 근원적 도움을 청하십시오. 다음은 만성기관지염에 대해 국가건강정보 포털에 기재된 내용 일부입니다. 만성기관지염의 증상. 질병 초기에는 증상이 없을 수 있습니다. 만성기관지염은 기침과 가래가 주증상으로 초기에는 겨울에 심해지나 병이 심해지면 연중 계속됩니다. 초기 증상은 만성적인 기침이며 처음에는 간헐적으로 발생하나 점점 지속적으로 나타나며 심하면 잠자는 중에도 기침이 계속됩니다. 가래는 끈끈하며 아침에 기침과 함께 배출됩니다. 가래도 시간이 갈수록 진행해 악화될 수 있습니다. 일단 발병하면 점점 진행해 호흡기 감염이 빈번해 재발하고 기침, 가래, 호흡곤란으로 병원을 찾게 되며 일상생활에 지장을 초래합니다. 호흡곤란은 일정 수준 이하로 폐기능이 떨어지지 않으면 잘 나타나지 않으므로 호흡곤란이 있으면 병의 경과가 꽤 오래되었다고 생각할 수 있습니다. 그러나 경우에 따라 초기에도 폐기능에 의해 호흡곤란이 심할 수 있습니다. 이미 만성기관지염으로 진단받은 환자가 갑작스럽게 증상이 악화돼 기침, 가래, 호흡곤란이 평소보다 더 심해질 수도 있습니다. 평소에 점액질이던 가래가 진한 노란색이나 연두색으로 변하고 피가 섞여 나오기도 합니다. 이런 악화는 주로 감기가 많은 겨울철에 발생하는데 만성기관지염이 심할수록 빠르게 악화됩니다. 악화는 주로 기관지 세균 감염 때문이며 만성기관지염 환자가 입원하게 되는 가장 흔한 원인이자 주요한 사망 원인입니다. 병이 진행하면 심한 체중 감소 및 근육량 감소가 나타날 수 있습니다. 만성기관지염의 증상에 대해 간략하게 정리가 잘 되어 있습니다. 기침과 가래, 숨참의 호흡곤란으로 진행하면서 만성 폐쇄성 폐질환 COPD에 심각한 기류제한에 사망에까지 이르는 만성기관지염. 기존 의료의 뛰어난 검사와 처치에도 불구하고 만성기관지염으로 힘드시다면 만성기관지염 시소탕에 근원적인 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.